지난해 4월 불상과 불화 안에 각종 물목을 봉안하는 의식인 불복장 작법이 국가무형문화재 제139호로 지정됐다는 소식 전해드렸는데요. 현지 시간으로 지난 22일 미국 워싱턴의 한 미술관에서 불복장 작법을 재현하는 행사가 열렸습니다. 시연회는 한국 불교 문화의 우수성과 전통을 최초로 선보이며 큰 호응을 받았다고 합니다. 이동근 기자가 전해드립니다. 미국의 심장부인 워싱턴이 한국 불교의 아름다움과 신비함으로 넘실거립니다. 현지 시간으로 지난 22일 미국의 국립박물관인 스미소니언 산하 프리어 세클러 미술관에서 열린 불복장 작법 의식시연회. 불복장 작법 보존회장 경암 스님을 중심으로 6스님들이 선보이는 법음에 관객들은 숨죽여 지켜보고 오보병을 후령통에 넣는 의식 등 700년 이상의 전통을 지닌 불교 문화가 펼쳐집니다. 행사는 지난해 9월부터 개최된 한국의 불상 특별전의 일환으로 현지 박물관 측의 요청과 사단법인 불복장 작법 보존회의 참여 아래 성사됐습니다. 특별전은 한국의 불상과 복장 유물을 동시에 관람할 수 있는 전시로 미국인들이 쉽게 볼 수 없는 기회이자 큰 이슈가 된 가운데 관련 세미나도 열리며 의미를 더했습니다. 특히 불복장 작법이 지난해 4월 국가무형문화재 제139호로 지정된 이후 세계 속의 유산이 되기 위한 시연 무대의 성격을 띠며 의식의 대중화와 전통성 등에서 큰 호응을 받았다는 후문입니다. The exhibition features not only the sculpture but also dedication materials that were placed inside it, first during the 13th century and then later during the 15th century. That this is a rare opportunity for American audiences to see both a sculpture and the dedication material. So it's been very popular, and I think the exhibition's been very successful for us. 시연회는 한국 불교의 불복장 작법을 해외에서 처음으로 선보인 행사로 의미를 더했습니다. 세계인의 관심이 K-팝을 넘어 K-컬처로 쏠리는 흐름을 타 한국 불교 전통의 정수를 보다 널리 알리는 계기를 마련한 겁니다. 특히 불상이라는 조형물에 신성함을 부여하는 의식이자 일반인에게 공개하지 않고 스님들에 의해 비밀리에 치러졌던 불교 의례라는 사실 등 한국 불교만의 고유성과 정신 문화를 공유하는 시간이 됐다는 평가입니다. But this is the first time we're doing anything East Asian, so it's a really great opportunity for us to show a living tradition, one that traces its roots back to the 13th century but still survives today. It's been very popular. 방탄소년단의 음악과 봉준호 감독의 영화 기생충 등 각종 문화 콘텐츠로 한국의 이미지가 격상되는 가운데 한국 불교의 위대한 전통인 불복장 작법에 대한 관심과 세계화가 어느 때보다 필요해 보입니다. BTN 뉴스 이동근입니다.